హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. మీరు ఈ వీడియో ఫస్ట్ టైం చూస్తున్నట్లయితే నా పేరు pasam సందీప్. ఈ రోజు మన ఛానల్లో ఐఫోన్ 14 Pro Max అన్బాక్సింగ్ చూద్దాం. అండ్ ఇది నేను యూఎస్ నుంచి తెప్పించాను. ఈ ఫోన్ కాస్ట్ ఎంత, ట్యాక్స్ ఎంత, సో ఆల్ ద డీటెయిల్స్ నేను ఈ వీడియోలో కవర్ చేయబోతున్నాను. సో వితౌట్ వేస్టింగ్ టైం లెట్స్ స్టార్ట్ అవర్ వీడియో. సో ఇది యూఎస్ నుంచి తెచ్చారని చెప్పాను కదా గైస్. సో ఆల్రెడీ బాక్స్ ఓపెన్ చేస్తేనే మనకి అలా ఉంటుంది, అదర్వైజ్ దీని మీద ట్యాక్స్ పడుతుంది. కాబట్టి ఇది ఆల్రెడీ ఒక బాక్స్ ఓపెన్ చేశారు. జస్ట్ నేను ఓపెన్ చేసి చూపిస్తాను కంటెంట్ ఏమొస్తుందో ఒకసారి చూడండి. దిస్ ఈస్ ఐఫోన్ 14 Pro Max 256GB వర్షన్, డీప్ పర్పుల్ కలర్. సో దీని పక్కన పెడితే బాక్స్లో ఛార్జింగ్ పోర్ట్ అండ్ డాక్యుమెంట్స్, ఐఫోన్ స్టిక్కర్స్ అండ్ సమ్ డాక్యుమెంటేషన్, దట్స్ ఇట్. సో ఇవన్నీ పక్కన పెట్టేసి మనం ఫోన్ని స్టార్ట్ చేస్తాం. మూమెంట్ ఆఫ్ ట్రూత్, లెట్స్ స్టార్ట్. సో మొబైల్ క్విక్గా సెటప్ చేసి మీకు మళ్ళీ చూపిస్తాను. ఓకే గైస్, దట్స్ ఇట్. అన్బాక్సింగ్ చూసారు కదా, ఇది మన ఐఫోన్ 14 Pro Max 256GB మోడల్. సో ఇది అమెరికా నుంచి తీసుకొచ్చినప్పుడు ఖచ్చితంగా బాక్స్ అనేది ఓపెన్ చేసి తీసుకురావాలి. ఎందుకంటే ఎయిర్పోర్ట్లో చెక్ చేస్తారు. చెక్ చేసినప్పుడు సీల్డ్ బాక్స్ అయితే ట్యాక్స్ పడుతుంది. ఆ ట్యాక్స్ వల్ల మన ఇండియాలో కొన్న పెద్ద యూస్ ఉండదు అనమాట. సో అందుకని ఖచ్చితంగా ఓపెన్ చేసే తీసుకురావాలి. సో ఓపెన్ చేసిన దానివల్ల పెద్ద మనకి ఏమి ఉండదు, జస్ట్ అలా కవర్ తీసినందుకు మనకు ఒక 50,000 సేవ్ అవుతుంది. కాబట్టి ఇట్స్ ఓకే, ఇట్స్ అ గుడ్ డీల్. దాంతోపాటుగా నేను యాపిల్ లెదర్ కేస్ కూడా కొన్నాను అమెరికా నుంచే. సో ఇంక కేస్, సో ఈ రోడ్డు తీసుకుని వచ్చాను. వీటి ప్రైస్ నేను చెప్తాను డీటెయిల్స్. వీడియో కంటిన్యూ చేసే ముందు నేను కొంతమంది థ్యాంక్స్ చెప్పాలనుకుంటున్నాను. ఈ మొబైల్ మనకి యూఎస్ఏ నుంచి ఇక్కడికి బెంగళూరుకి రావడానికి చాలా మంది అయితే హెల్ప్ చేశారు. సో మెయిన్గా మంజుశ్రీ అక్క, థ్యాంక్ యూ సో మచ్ అమెరికా నుంచి తెచ్చినందుకు. అండ్ సునీత, మహేష్, థ్యాంక్ యూ సో మచ్. అండ్ మెయిన్ థ్యాంక్స్ యశస్విని, నా కోసం చిత్రదుర్గ నుంచి బెంగళూరు తీసుకుని వచ్చి మా ఇంటికి వచ్చి మరి డెలివరీ చేసినందుకు ఐఎమ్ సో హ్యాపీ. బెస్టీ లైక్ యూ deserves a huge hamper. Definitely I do that. Thank you so much each and everyone. Okay guys, మనం ఇప్పుడు ప్రైస్ గురించి అయితే మాట్లాడుకుందాం. సో యాపిల్ 14 Pro Max 256GB యూఎస్లో నాకు ఎంత పడిందంటే $1,200 పడింది. సో ఇంక్లూడింగ్ ట్యాక్స్ మాత్రం నాకు $113 పడింది అనమాట. ఆల్ టుగెదర్ $1,313 పడింది. సో ఇండియన్ ప్రైస్లో కన్వర్ట్ చేస్తే ఈ రోజుకున్న ప్రైస్ అరౌండ్ అప్రాక్సిమేట్గా 1,08,500 చేంజ్ వస్తుంది అనమాట. సో అదే డాలర్ ప్రైస్ కనుక 75 రూపీస్ ఉన్నట్లయితే మనకి ఇంకా తక్కువ ఉండేది. ఆల్మోస్ట్ 97,000 98,000కి ఆ రేంజ్కే మనకి మొబైల్ అనేది అవైలబుల్గా ఉండేది. సో దాంతోపాటుగా కేసు ప్లస్ దాంతోపాటు స్క్రీన్ గార్డ్ కూడా యూఎస్ నుంచి తెప్పించాను. కాబట్టి నాకు ఆల్ టుగెదర్ కంప్లీట్గా $1,400 అయితే అయ్యింది. సో $1,400కి అప్ టు డేట్ క్యాల్కులేట్ చేస్తే ఆల్మోస్ట్ నాకు 1,16,000 అయితే అయిందనమాట ఈ మొబైల్ అనేది యూఎస్ నుంచి తెప్పించడానికి. సో మనకి ఇక్కడ ఎంత సేవ్ అయిందంటే, ఇదే మొబైల్, ఇదే కేస్, ఇదంతా తీసుకోవాలంటే ఇండియాలో 1,50,000 ఇంక్లూడింగ్ ట్యాక్స్ మొబైల్ పడుతుంది. ఈ కేసు 6,000 అవుతుంది, స్క్రీన్ గార్డ్ 2,000 అవుతుంది. సో ఇదంతా మిక్స్ చేస్తే 1,68,000 వరకు మనకి ఇండియాలో ప్రైస్ పడుతుంది. సో ఇండియాకి యూఎస్ఏకి ప్రైస్ కంపేర్ చేసుకుంటే మనకు 50,000 వరకు సేవ్ అవుతుంది అనమాట. సో ఎవరైనా మీకు యూఎస్ఏ ఉంటే తెప్పించుకోండి, బెస్ట్ డీల్ అవుతుంది. ఫ్రెండ్స్, మనం ఇక్కడ ఇంకో టాపిక్ గురించి కూడా డిస్కస్ చేయాలి. ఐఫోన్ 14 Pro Max అవైలబిలిటీ గురించి. సో ఇండియాలోనే కాదు, యూఎస్లో కూడా స్టాక్ అనేది చాలా లెస్గా ఉంది, డిమాండింగ్ అయితే చాలా ఉంది.
సో అమెరికాలో కూడా ఏ స్టేట్లో అయినా కూడా సో డెలివరీ పీరియడ్ అనేది 3 to 4 వీక్స్ ఉందన్నమాట. ఇండియాలో కూడా 3 to 4 వీక్స్ అనేది ఉంది. నేను ఇండియాలో కూడా చెక్ చేసిన అవైలబిలిటీ. సో స్ట్రైట్ అవే ఏ స్టోర్కి వెళ్ళినా కూడా 3 to 4 వీక్స్ మినిమం ఆర్డర్ చేయాలని చెప్తున్నారు. సో ఇది ఎందువల్ల అంటే కరోనా కేసెస్ ఇంక్రీజ్ అవ్వడం వల్ల చైనాలో ఫాక్స్కాన్ కంపెనీలో కూడా చాలా ఇష్యూస్ ఉన్నాయి. సో దానివల్ల కొంచెం లేట్ అవుతుంది. సో విల్ సీ ఫ్యూచర్లో ఇండియాలో కూడా అసెంబ్లింగ్ ప్లాంట్ ఓపెన్ చేస్తున్నారు చెన్నైలో. దానివల్ల 14 Pro తొందరగా దొరుకుతుందని విల్ హోప్ ఫర్ ఇట్. ఓకే ఫ్రెండ్స్, అన్బాక్సింగ్ అండ్ ప్రైసెస్ చూశారు కదా, అమెరికావి ప్లస్ ఇండియావి. సో అవైలబిలిటీ కూడా చెప్పాను. మన నెక్స్ట్ వీడియోలో దీన్ని నేను ఒక 1 to 2 వీక్స్ యూస్ చేసిన తర్వాత కంప్లీట్ డీటెయిల్గా రివ్యూ చేస్తాను. సో ఆ వీడియోలో మీకు కంప్లీట్ ఇన్ఫర్మేషన్ ఇస్తాను ఐఫోన్ 14 గురించి. అండ్ మన ఛానల్లో ఐఫోన్ సంబంధించిన మంచి కంటెంట్, యూస్ఫుల్ కంటెంట్ అనేది ఇంకా నేను కంటిన్యూస్గా పోస్ట్ చేస్తూ ఉంటాను. సో అంతేకాకుండా ఈ సిమ్ ఎలా యాక్టివేట్ చేయాలి ఐఫోన్ 14లో అది కూడా మీకు డీటెయిల్ వీడియో ఒకటి అప్లోడ్ చేస్తాను. సో ఇలాంటి మంచి కంటెంట్ మిస్ కాకుండా ఉండాలంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్. సో ఐ హోప్ మంచి వీడియోస్ కంటెంట్ పోస్ట్ చేయాలని నేను ఎప్పుడు ట్రై చేస్తూనే ఉంటాను. థ్యాంక్ యూ సో మచ్.